안녕하세요. 한만학TV 건강방송입니다. 오늘은 기침 감기의 특효 호흡법이라고 하는 내용을 가지고 말씀드리고자 합니다. 아직까지 구독하지 않으신 분들은 구독해 주시고 알람 설정을 해주시면 또 좋아요를 눌러주시면 대단히 고맙겠습니다. 많은 사람들이 감기를 걸리는 경우가 많습니다. 자주 걸리는 사람도 많고 또 어떤 사람은 평생 가도 감기 안 걸리는 사람도 있습니다. 기침을 많이 하는 경우도 많죠. 그러면 왜 감기가 걸리고 기침이 오느냐? 이것은 자기가 면역성이 떨어지기 때문에 그렇습니다. 특히 추위가 갑자기 온다든지 하는 감기가 걸리기가 쉽습니다. 그럴 때 면역성이 떨어지면 감기가 걸리는 것이고 면역성이 강한 사람은 감기가 오지 않습니다. 그러면 기침 감기는 어떻게 잡을 수 있느냐 하는 것을 제가 말씀을 드리고자 합니다. 어떻게 호흡을 하면 기침 감기의 특효가 되느냐? 여러분, 기침 감기가 오는 것은 바로 몸 상태가 차지기 때문에 그렇습니다. 그래서 몸을 따뜻하게 해주면 기침 감기를 예방할 수 있고 또 극복할 수가 있습니다. 그래서 기침이 오고 감기가 걸리면 어떤 호흡을 해야 되느냐면 숨을 들여 마십니다. 숨을 꼭 들여 마셔가지고 어디로 보내냐면 배로 보냅니다. 아랫배로 쪽으로 숨을 쫙 보내면 그러고서 숨을 있는 대로 쉰 다음에 아랫배로 보낸 다음에 숨을 멈춥니다. 예를 들면 이렇게 가지고 숨을 멈춥니다. 이렇게 참을 수 있는 데까지 참습니다. 그리고 코를 나올 것 같으면 코를 막아도 됩니다. 이렇게 막아서 코를 막아서 숨을 못 쉬게 해가지고 최대한 참습니다. 최대한 참은 다음에 다시 이제 숨을 쉬게 됩니다. 그럴 때에 내가 만약에 코가 막혔다, 오른쪽 코가 막혔다 그러면 왼쪽을 막고 오른쪽으로 숨을 나오게 합니다. 그러면 그것이 구멍이 빵 뚫립니다. 그래서 코가 막히면 한 번만 해도 빵 뚫리게 됩니다. 왜냐하면 글로 바람이 나올 수밖에 없기 때문에 막힌 콧구멍이 뚫리게 됩니다. 그러니까 그런 방법으로 해가지고 숨을 최소한도 몇 번 해야 되느냐? 3번 정도 하면은 몸 속이 뜨거워집니다. 몸에 열이 나기 때문에 감기가 오는 것을 오려고 할 때에 춥고 어슬어슬 할 때에 하게 되면 3번만 해도 감기가 도망갑니다. 더 좀 심하다 그러면 한 7번 정도 하시면 됩니다. 그래가지고 숨을 들이쉬었다가 아랫배로 내보내서 참았다가 다시금 숨을 내쉬는 그런 것을 이제 반복해서 3번 정도, 7번 정도 하면은 감기가 도망갑니다. 그리고 감기는 걸리면 약을 먹는 것이 아니라 몸을 뜨겁게 해줘야 됩니다. 그래서 몸에서 땀이 나도록, 그래서 땀이 나는 그런 고춧가루라든지 콩나물국이라든지 이런 것들을 체질에 따라 다릅니다만은 그것을 먹고서 몸을 뜨뜻하게 해주고 땀을 흘리면 아침에 일어나면 개운해지게 감기가 도망갑니다. 그러니까 몸을 뜨뜻하게 해줘야 됩니다. 찬물 갖다 먹고 냉찜질을 하면 안 되는 거예요. 몸을 뜨뜻하게 이열치열이라는 말이 있지 않습니까? 이열치열 하듯이 자기 몸을 뜨겁게 해줘야 감기가 도망갑니다. 이것이 코로나에도 높은 효과를 보이고 있습니다. 왜냐하면 코로나도 사실 감기와 비슷하거든요. 열이 나고 기침이 나고 그렇습니다. 그러니까 기침하고 감기가 날 때 그 호흡법을 하게 되면 아주 좋습니다. 이것이 우리가 자연적으로 치유할 수 있는 방법이 되겠습니다. 여러분들 감기 걸리지 않으시고 또 코로나 걸리지 않으시고 정말 건강한 모습으로 사셔야 됩니다. 하루에 한 번 정도씩 이렇게 숨을 내려줘서 아랫배로 보냈다가 참았다가 내뿜는, 그리고 특히 몸이 안 좋은 곳이 있으면 그때 참을 때 안 좋은 곳에 힘을 줍니다. 만약에 목이 안 좋다 그러면 목에 힘을 주는 겁니다. 그러면 거기가 풀리게 됩니다. 그래서 그런 것도 우리가 운동도
중요한 것입니다. 사람이 운동을 안 하면 몸에 마비가 오지 않습니까? 움직이지 않으면. 그렇기 때문에 우리가 움직이는 것, 운동하는 것도 상당히 중요합니다. 그래서 여러 가지 운동이 있습니다만은 하여튼 여러분들이 이 호흡 운동도 아주 중요합니다. 사람이 숨을 못 쉬면 5분이면 죽지 않습니까? 숨을 잘 쉬어야 됩니다. 숨을 쉽게도 하는 것이 아니라 정말 아랫배까지 숨을 들이쉬었다가 내쉬고 하는 것도 가끔씩 필요하게 됩니다. 여러분, 기침 감기 잡는 법, 특히 호흡법이 바로 호흡에 있다고 하는 것을 여러분 아셔야 됩니다. 그래서 여러분들이 추울 때 갑자기 이제 조금씩 있으면 이제 추워지는데요. 추울 때 감기를 극복하는 법, 기침을 극복하는 것은 바로 이런 호흡법에 있다는 것을 아시면 되겠습니다. 여러분, 한만학TV 또 건강방송 여러분 많이 사랑해 주시고 공유해 주시고 또 좋아요 눌러주시면 감사하겠습니다. 대단히 감사합니다.